삶이 아무리 힘들어도 이런 말은 하지 마라. 운이 막힌다. 이 사람들은 흔히 운이 하늘에서 떨어지는 비와 같아서 인간의 힘으로는 어찌할 수 없다고 생각합니다. 하지만 지혜로운 자의 눈으로 보면 운은 하늘에서 내리는 것이 아니라 그대 자신의 입술 끝에서 피어나는 안개와 같습니다. 우리가 무심코 뱉는 말 한마디는 허공에 흩어지는 연기가 아니라 그대의 삶을 구속하거나 해방하는 강력한 씨앗이 됩니다. 특히 삶이 고단하고 앞이 보이지 않을 때 내뱉는 말들은 그대의 무너진 기운을 다시 세울 수도 있고 남아있는 마지막 복의 줄기마저 끊어낼 수도 있습니다. 어떤 이들은 겸손하기 위해 혹은 신중하기 위해 어떤 말을 내뱉지만 정작 그 말이 자신의 운명을 갉아먹는 독이 되고 있음을 깨닫지 못합니다. 이제 그동안 그대가 옳다고 믿으며 써왔던 언어의 감옥을 허물고 닫혔던 운의 문을 다시 여는 침묵과 언어의 비밀을 나누고자 합니다. 입술의 문을 잘 지키는 것만으로도 그대 삶의 흐름은 기적처럼 바뀌기 시작할 것입니다. 일부 나를 낮추는 겸손이라는 이름의 날카로운 칼. 우리는 지난 세월 동안 자신을 낮추고 타인을 높이는 것이 최고의 미덕이라 배워왔습니다. 누군가 그대의 노고를 칭찬하면 아니라고 손사래를 치며 제가 한 것은 아무것도 없다고 말하는 것을 예의라 여겼습니다. 나는 부족한 사람입니다. 혹은 나는 이런 대접을 받을 자격이 없습니다라는 말을 입에 달고 사는 것을 겸손의 향기라 착각하며 살아왔습니다. 하지만 가만히 들여다보십시오. 그대가 습관적으로 내뱉는 그 낮춤의 언어들이 그대 내면의 존엄을 어떻게 난도질하고 있었는지 말입니다. 자신을 깎아내리는 말은 타인에게는 겸손으로 보일지 모르나 그대의 영혼에게는 스스로를 부정하는 잔인한 칼날이 됩니다. 운이라는 것은 스스로를 귀하게 여기는 마음의 바탕 위에 내려앉는 나비와 같습니다. 그런데 정작 주인이 자신을 비천하게 대하고 자격이 없다고 밀어내는데 어떤 행운이 그대의 곁에 머물고 싶어 하겠습니까? 진정한 겸손은 자신의 가치를 인정하면서도 오만하지 않는 것이지 자신의 빛을 스스로 꺼뜨리는 것이 아닙니다. 그대가 애써 이룬 성취를 우연이나 운이 좋았을 뿐이라고 치부하며 자신의 능력을 부정할 때 세상은 그대의 선언을 그대로 받아들입니다. 그대가 스스로를 별 볼 일 없는 사람이라 규정하면 세상의 모든 기운 또한 그대를 그렇게 대우하기 시작합니다. 자격이 없다는 말은 그대에게 다가오던 복의 발걸음을 멈추게 하는 거대한 벽이 됩니다. 복이라는 것은 그것을 담을 만한 단단한 그릇을 찾아 흘러가는데 그대 스스로가 자신의 그릇을 깨뜨리고 있으니 어찌 운이 고일 수 있겠습니까? 지난날 우리는 예의라는 가면을 쓰고 얼마나 자주 자신의 존재를 무가치한 것으로 만들어 왔는지 뼈저리게 성찰해 보아야 합니다. 칭찬을 받았을 때 감사합니다라고 당당하게 화답하는 것은 오만이 아니라 그 복을 온전히 받겠다는 수용의 자세입니다. 반대로 아니라고 부인하는 것은 하늘이 내린 선물을 발로 걷어차는 무례한 행위와 다를 바 없습니다. 자신을 비하하는 언어 습관은 그대의 무의식에 깊은 상처를 남기고 결국 그대라는 존재를 작게 쪼그라뜨립니다. 운은 당당하게 가슴을 펴고 자신의 생명력을 긍정하는 자를 좋아합니다. 자신을 낮추는 것이 곧 자신을 보호하는 길이라 믿었겠지만 사실은 스스로를 행운의 사각지대로 몰아넣는 지름길이었습니다. 인생의 후반전에서 가장 먼저 버려야 할 나쁜 습관은 바로 자신을 헐값에 파는 비굴한 언어들입니다. 잠시 눈을 감고 그동안 그대의 입술이 자신에게 저질렀던 폭력을 기억해 보십시오. 남의 눈치를 보느라 정작 자신을 얼마나 소홀히 대했는지 가만히 느껴보는 시간을 가져야 합니다. 그대의 영혼은 그대의 목소리를 가장 가까이서 듣고 있습니다. 그대가 자신을 향해 뱉은 부정적인 암시들은 그대로 그대의 운명이 되어 삶의 발목을 잡고 있습니다. 이제는 그 날카로운 겸손의 칼을 내려놓고
스스로를 따뜻하게 긍정하는 언어로 갈아입어야 합니다. 내가 나를 귀하게 여길 때 비로소 세상의 운도 그대를 귀하게 여기며 다가오기 시작할 것입니다. 부족하다는 말 대신 충분하다고 말하십시오. 자격이 없다는 말 대신 기꺼이 누리겠다고 선언하십시오. 말의 방향을 바꾸는 것만으로도 그대를 감싸고 있던 정체된 기운이 소용돌이치며 살아나기 시작할 것입니다. 운의 물줄기는 스스로를 사랑하고 축복하는 자의 가슴으로 흘러들게 마련입니다. 나를 낮추는 것이 덕이라는 고정관념에서 벗어날 때 그대의 삶은 비로소 행운이 깃드는 비옥한 토양으로 변모할 것입니다. 자신의 존재를 온전히 긍정하는 그 당당한 말 한마디가 막혔던 운의 문을 여는 첫 번째 열쇠임을 명심하십시오. 2부 세상을 다 안다는 듯 뱉는 냉소라는 차가운 설이 삶의 긴 여정 속에서 수많은 배신과 실패를 겪다 보면 누군들 마음의 문을 굳게 닫고 싶지 않겠습니까? 거친 비바람을 견디며 살아남은 이들은 이제 세상의 원리를 다 깨우쳤다는 착각에 빠져들기 쉽습니다. 누군가 새로운 희망을 이야기하거나 순수한 열정을 보일 때 그것 또한 한때일 뿐이라며 비웃거나 결국에는 다 똑같다며 냉소적인 말을 내뱉지는 않았습니까? 다 소용없다거나 인생은 결국 허무한 것이라는 말들을 지혜로운 선배의 충고인 양 늘어놓으며 스스로를 노련한 자라 믿어왔을지도 모릅니다. 하지만 세상을 다 안다는 듯한 그 오만한 냉소는 그대의 삶에 새로이 돋아나려는 복의 싹을 단숨에 얼려버리는 차가운 서리와 같습니다. 운이라는 것은 맑고 따뜻한 기운을 따라 흐르는 법인데 차가운 냉기가 가득한 입술에 어찌 행운의 여신이 머물고 싶어 하겠습니까? 그렇다면 묻겠습니다. 그대가 경험했다는 그 과거의 기억들이 과연 다가올 미래의 모든 가능성을 재단할 만큼 절대적인 진리입니까? 이미 다 알고 있다는 생각은 새로운 배움과 기적의 통로를 스스로 봉쇄하는 것과 다를 바 없습니다. 인생은 살아있는 생물과 같아서 매 순간 다른 얼굴로 우리에게 다가오는데 냉소라는 안경을 쓰고 세상을 바라보면 모든 것이 시들고 낡아 보일 뿐입니다. 냉소적인 말을 내뱉는 순간 그대의 기운은 급격히 수축하며 주변의 맑은 인연들마저 멀어지게 만듭니다. 사람들은 따뜻한 볕이 드는 곳으로 모여들지 얼음장처럼 차가운 말들이 쏟아지는 곳에 머물려 하지 않기 때문입니다. 세상에 대해 다 안다고 단정 짓는 그 말 한마디가 실은 그대 자신의 운명을 가장 좁은 감옥에 가두고 있다는 사실을 깨달아야 합니다. 지혜는 모든 것을 아는 것이 아니라 매 순간 모른다는 겸손함으로 세상을 마주하는 데서 시작됩니다. 나이가 들수록 입술에 머물러야 할 것은 날카로운 비평이 아니라 부드러운 긍정과 포용의 언어여야 합니다. 그저 다 소용없다고 말하는 것은 삶에 대한 깊은 통찰이 아니라 단지 상처받기 싫어 미리 포기하는 비겁한 방어 기제일 뿐입니다. 그대가 뱉은 냉소적인 말들은 부메랑이 되어 그대에게 다가오려던 수많은 기회와 인연들을 쳐내고 있습니다. 복은 어린아이와 같은 순수한 호기심과 긍정의 에너지를 지닌 자의 곁에서 활짝 피어납니다. 차가운 말로 타인의 희망을 꺾고 자신의 가능성을 닫아버린 자에게 운명의 수레바퀴는 더 이상 새로운 길을 보여주지 않습니다. 잠시 호흡을 가다듬고 그대의 마음속에 도사리고 있는 차가운 얼음 덩어리를 가만히 응시해 보십시오. 상처받지 않으려고 혹은 똑똑해 보이려고 얼마나 자주 세상을 향해 침을 뱉듯 냉소적인 언어들을 던져왔습니까? 그 말이 그대의 가슴을 얼마나 황폐하게 만들었는지, 그리고 그대의 얼굴에서 얼마나 많은 생기를 앗아갔는지 보아야 합니다. 인생의 후반전에서 가장 경계해야 할 적은 외부의 시련이 아니라 내면에서 올라오는 이 차가운 냉소의 습관입니다. 냉소는 영혼을 늙게 만들고 운의 흐름을 정체시키며 결국 그대를 외로운 고도에 가둘 뿐입니다. 이제 그 차가운 서리를 걷어내고
다시금 세상을 향해 따뜻한 순결을 불어넣어야 합니다. 무엇이든 가능하다는 믿음까지는 아니더라도 적어도 모든 가능성을 부정하는 말만은 멈추어야 합니다. 아직 내가 모르는 신비가 남아있을지도 모른다는 열린 마음이 막혔던 운의 혈관을 다시 뛰게 할 것입니다. 냉소의 말을 멈추고 긍정의 눈길로 세상을 바라볼 때 얼어붙었던 그대의 대지에 비로소 행운의 꽃씨가 내려앉기 시작할 것입니다. 말의 온도를 높이는 것이 곧 운의 온도를 높이는 길임을 잊지 마십시오. 3부 조심한다는 명분 아래 내뱉는 재앙의 예언. 인생의 긴 여정을 지나오며 산전수전 다 겪은 이들은 매사에 조심스러워지기 마련입니다. 작은 기쁨이 찾아와도 혹시 그 뒤에 큰 슬픔이 숨어 있지는 않을까 노심초사하며 기쁨을 온전히 누리지 못합니다. 말 한마디를 내뱉을 때도 최악의 경우를 먼저 상정하고 안 될 이유를 수십 가지씩 나열하는 것을 철저한 준비라고 믿습니다. 잘 될 것 같다는 희망 섞인 말보다는 일이 틀어졌을 때를 대비해야 한다는 경고의 말을 더 자주 입에 올립니다. 스스로는 이를 신중한 태도이자 지혜로운 처세라고 생각하겠지만 사실은 자신의 입술로 삶의 문턱에 재앙의 씨앗을 뿌리고 있는 것입니다. 불운을 미리 예견한다고 해서 그것이 피해가는 것이 아니라 오히려 그 불행을 현실로 불러들이는 강력한 인력이 됨을 알아야 합니다. 미리 걱정하고 나쁜 결과를 입 밖으로 낸다고 해서 정말로 삶의 고통이 줄어들던가요? 오히려 그 걱정스러운 말들이 머릿속을 온통 어둠으로 채우고 정작 기회가 왔을 때 그 기회를 붙잡을 용기마저 앗아가지는 않았습니까? 소리는 눈에 보이지 않는 파동이 되어 세상으로 퍼져나가며 그 소리와 결이 같은 것들을 다시 불러 모으기 마련입니다. 안 될 거야. 혹은 큰일 나면 어쩌지라는 말은 조심성이 아니라 실패를 향한 간절한 기도가 되어 다가오던 복을 가로막습니다. 우리가 신중함이라 믿었던 수많은 부정적인 단언들은 사실 스스로를 믿지 못하는 불안의 투사일 뿐입니다. 운이라는 것은 맑고 자신감 넘치는 기운을 타고 흐르는 물줄기와 같습니다. 그 물줄기 위에 조심이라는 이름의 흙탕물을 계속해서 끼얹는다면 그 물은 결국 썩어버리고 말 것입니다. 준비한다는 핑계로 내뱉는 어두운 말들은 삶의 활력을 갉아먹고 주변 사람들까지 불안하게 만들어 결국 고립된 길을 걷게 합니다. 인생의 후반전에서 진정으로 경계해야 할 것은 다가올 미래의 불운이 아니라 지금 이 순간 내 입술에서 나가는 재앙의 예언들입니다. 입 밖으로 낸 말은 생명력을 얻어 현실이 되려 하는 성질이 있음을 매 순간 명심해야 합니다. 진정한 지혜는 최악을 말하는 것이 아니라 최선의 가능성을 열어두고 묵묵히 현재를 살아가는 데 있습니다. 잠시 숨을 멈추고 그동안 내뱉었던 걱정의 무게를 가늠해 보십시오. 그 말들이 삶을 보호해 주었는지 아니면 불안의 감옥에 가두었는지 고요히 들여다보아야 합니다. 나쁜 일이 생길까봐 미리 매를 맞는 심정으로 살아온 날들을 이제는 끝내야 할 때입니다. 긍정적인 확신까지는 아니더라도 적어도 재앙을 불러들이는 어두운 예측만은 멈추어야 합니다. 걱정으로 채워진 입술을 비울 때 비로소 그 사이에 맑은 공기와 새로운 운의 기운이 스며들기 시작할 것입니다. 비워진 그 공간이야말로 행운이 머물 수 있는 가장 깨끗하고 안전한 안식처가 됩니다. 분별심을 앞세워 옳고 그름을 따지며 내뱉는 말들 또한 조심해야 할 재앙의 다른 얼굴입니다. 나의 기준만이 옳다고 믿으며 타인을 재단하는 순간 정작 자신의 복그릇이 가장 먼저 깨지고 있음을 깨닫지 못합니다. 타인을 향한 날카로운 지적과 판단이 어떻게 자신의 운명을 가로막는 장애물이 되는지 깊이 살펴볼 필요가 있습니다. 4부 정의롭다는 착각 속에 휘두르는 칼날 같은 분별. 살다 보면 주변 사람이나 세상의 일들을 보며 도저히 이해할 수 없거나 분노가 치밀어 오르는 순간들이 있습니다. 그럴 때 우리는
정의의 사도가 된 것처럼 날카로운 비판을 쏟아내며 누가 옳고 누가 그른지를 명확히 가리려 애씁니다. 내가 맞고 저 사람이 틀렸다는 확신은 묘한 쾌감을 주며 스스로를 도덕적으로 우월한 위치에 올려놓는 듯한 착각을 불러일으킵니다. 하지만 가만히 들여다보십시오. 그대가 내뱉는 그 정의롭고 공정해 보이는 말들이 정작 그대의 내면을 얼마나 거칠고 메마르게 만들고 있는지 말입니다. 타인을 재단하고 심판하는 그 칼날 같은 말들은 상대에게 상처를 주기 전에 먼저 그대의 입술과 마음을 베어내어 복이 들어올 틈을 없애버립니다. 그토록 옳고 그름을 따져서 승리한들 그대의 삶에 평화가 찾아오던가요? 세상을 향해 휘두르는 그 도덕적인 잣대가 과연 그대를 더 행복하고 풍요로운 길로 인도했습니까? 진정한 운은 옳고 그름의 경계가 무너진 너른 들판 위로 흘러드는 법입니다. 자신의 잣대로 타인을 비난할 때 그대의 기운은 독선으로 가득 차게 되며 의는 다가오던 인연과 행운을 쫓아내는 강력한 벽이 됩니다. 정의를 부르짖으며 내뱉는 분노의 말들은 맑은 물에 먹물을 뿌리는 것과 같아서 그대의 삶 전체를 탁하게 오염시킵니다. 운이라는 것은 조화로운 기운 속에 깃듭니다. 내가 옳다는 아집에 사로잡혀 타인을 정죄하는 자에게는 더 높은 차원의 조력 또한 멈추게 마련입니다. 타인의 허물을 들춰내어 멸시하는 말은 그대의 덕을 깎아먹는 가장 빠른 지름길입니다. 인생의 후반전에서 우리가 갖추어야 할 덕목은 날카로운 분별력이 아니라 모든 것을 품어 안는 넉넉한 포용력입니다. 분별하는 마음은 담장을 쌓아 스스로를 고립시키지만 포용하는 마음은 길을 열어 온갖 복이 흘러들어오게 합니다. 세상에 완벽한 선도 완벽한 악도 없음을 인정할 때 비로소 비난의 말이 멈추고 운의 문이 열리기 시작합니다. 잠시 가슴을 열고 자신의 마음이 얼마나 좁은 감옥에 갇혀 있었는지 성찰해 보십시오. 타인의 실수나 허물을 비난하며 보냈던 시간들이 사실은 그대 자신의 소중한 복을 낭비하는 시간이었음을 깨달아야 합니다. 남의 잘못을 지적하는 그 기운으로 자신의 내면을 살피고 닦는데 집중해야 합니다. 정의라는 이름으로 포장된 시기와 질투 그리고 우월감을 이제는 과감히 내려놓으십시오. 입술을 닫고 비난을 멈출 때 그대의 주변을 감싸고 있던 탁한 공기가 맑게 정화되며 막혔던 기운이 소통되기 시작합니다. 비난의 말을 멈춘 자리에는 자비와 이해의 싹이 돋아납니다. 내가 옳다는 생각조차 비워낼 때 비로소 거대한 순리 앞에 순응하며 참된 복을 맞이할 준비가 되는 것입니다. 이제는 타인의 허물보다는 그들의 아픔을 먼저 보는 따뜻한 눈길을 가져야 할 때입니다. 그대의 언어가 비수가 아닌 약초가 될 때 세상의 모든 좋은 기운은 그대를 향해 기쁘게 달려올 것입니다. 이러한 마음의 변화는 단순히 말을 아끼는 차원을 넘어 그대의 존재 자체를 빛나게 하며 새로운 운명을 창조하는 시작점이 됩니다. 오부, 최선을 다했다는 위로 뒤에 숨은 나태한 포기. 살아가다 보면 도저히 넘을 수 없을 것 같은 벽 앞에서 무력감을 느낄 때가 참으로 많습니다. 그럴 때 우리는 상처받은 마음을 달래기 위해 스스로에게 이만하면 됐어. 혹은 나는 할 만큼 했어라는 말을 건네며 발걸음을 멈춥니다. 치열했던 어제를 뒤로하고 자신을 다독이는 그 말은 얼핏 따뜻한 위로처럼 들리지만 사실은 그 뒤에 무서운 나태함과 포기를 감추고 있을 때가 많습니다. 더 나아갈 수 있는 힘이 남아 있음에도 불구하고 당장의 고통을 피하려 내뱉는 타협이 말은 그대에게 다가오려던 새로운 운의 물줄기를 가로막는 셈이 됩니다. 최선을 다했다는 그 한마디가 그대의 한계를 결정짓는 마침표가 되어 더 이상의 기적도 더 이상의 도약도 허락하지 않게 되는 것입니다. 묻겠습니다. 그대가 정의한 그 최선은 정말로 그대의 영혼이 낼 수 있는 마지막 불꽃이었습니까? 혹시 비난받기 싫어서 혹은 더 이상 애쓰기 싫어서
스스로 만든 안락한 동굴 속으로 숨어드는 변명은 아니었습니까? 운이라는 것은 멈추지 않고 흐르는 물과 같아서 정체되는 것을 가장 싫어합니다. 나는 할 만큼 했다고 단정 짓는 순간 그대의 삶은 정지하게 되고, 정지한 삶에는 새로운 기운이 깃들 자리가 사라집니다. 스스로를 위로하려 뱉는 그 무거운 말들이 오히려 그대의 발목을 잡고 앉아 미래의 가능성을 갉아먹고 있음을 보아야 합니다. 진정한 위로는 멈추는 것이 아니라 잠시 숨을 고르고 다시 나아갈 길을 찾는 용기를 주는 것입니다. 나태함을 위로로 포장하여 입 밖으로 내는 순간 세상은 그대의 선언을 수용하고 그 자리에 머물게 내버려 둡니다. 아직 가야 할 길이 멀고 만날 인연이 산처럼 쌓여 있는데 벌써 끝을 이야기하는 것은 스스로 복을 차버리는 것과 같습니다. 인생의 후반전에서 우리가 경계해야 할 것은 육체의 쇠락이 아니라 마음의 성장을 멈추게 하는 타협의 언어들입니다. 할 수 있는 데까지 해보겠다는 유연함 대신 이 정도면 충분하다는 고집은 다친 운명을 만드는 지름길입니다. 잠시 가슴을 펴고 내면에서 들려오는 정직한 목소리에 귀를 기울여 보십시오. 정말로 더 이상 할 수 있는 것이 없는지, 아니면 그저 지금의 편안함에 안주하고 싶은 것인지 고요히 문답해 보아야 합니다. 최선이라는 말은 함부로 쓰는 것이 아니라 자신의 모든 것을 쏟아부은 뒤에 하늘의 처분을 기다리는 경건한 마음으로 아껴두어야 할 말입니다. 스스로를 속이는 위로의 말을 멈출 때 비로소 그대의 잠재력이 깨어나고 닫혔던 기회의 문들이 다시금 흔들리기 시작할 것입니다. 포기가 아닌 지속의 언어를 선택할 때 막혔던 운의 흐름이 다시금 활기차게 흐르게 됩니다. 나태한 포기를 정당화하는 말을 비워내야만 그 자리에 새로운 희망과 조력이 채워집니다. 아직 내 인생의 전성기는 오지 않았다는 열린 마음이 운을 부르는 가장 강력한 주문입니다. 나를 위로하기보다는 나를 격려하는 말을 나의 입술에 담아야 합니다. 그대의 언어가 정체가 아닌 전진을 향할 때 세상의 모든 좋은 기운은 그대의 뒤를 든든하게 받쳐줄 것입니다. 이제는 익숙한 타협의 언어를 버리고 묵묵히 한 걸음을 더 내딛는 인내의 언어를 선택해야 할 때입니다. 육부, 소리 없이 쌓이는 마음속의 독백이라는 비밀스러운 업. 우리는 흔히 입 밖으로 내뱉지 않은 말은 아무런 힘이 없다고 믿으며 마음속으로는 온갖 거친 생각들을 방치하곤 합니다. 겉으로는 온화한 미소를 지으며 예의 바른 말을 건네지만 속으로는 상대를 원망하거나 자신의 처지를 비관하는 독백을 멈추지 않습니다. 하지만 부처님의 가르침에 따르면 업의 뿌리는 혀가 아니라 마음의 의도에 있으며 마음속으로 하는 말 또한 가장 강력한 업의 씨앗이 됩니다. 누구에게도 들리지 않는다고 생각하며 마음껏 쏟아낸 부정적인 독백들은 그대의 무의식에 깊은 골을 만들고 결국 그대의 기운을 어둡게 물들입니다. 남들이 보지 않는 곳에서 그대의 마음은 자신에게 어떤 말을 건네고 있는지 돌이켜 보아야 합니다. 혹시 나는 역시 안 되라거나 세상은 불공평해라는 식의 어두운 노래를 습관적으로 반복하고 있지는 않습니까? 겉으로 하는 말은 사회적 가면으로 꾸밀 수 있지만 마음속의 독백은 그대의 가장 정직한 진동이며 그 진동이 곧 그대의 운명을 끌어당기는 자석이 됩니다. 비록 입술은 침묵할지라도 마음속에서 끓어오르는 원망과 한탄은 그대를 감싸고 있는 복의 기운을 서서히 갉아먹는 보이지 않는 벌레와 같습니다. 아무리 밖으로 복을 달라고 기도한들 마음의 밑바닥에서 안 될 것이라는 독백이 흐르고 있다면 그 기도는 결코 허공을 넘지 못합니다. 운이라는 것은 겉으로 보이는 연기가 아니라 내면의 진실한 울림에 응답하는 법입니다. 마음의 방에 홀로 앉아 있을 때조차 스스로를 축복하고 타인의 행복을 진심으로 빌어주는 자에게는 하늘도 감응하여 문을 열어줍니다. 반대로 겉은 화려하나 속으로는 끊임없이 타인을 시기하고 자신을 학대하는 독백을 일삼는 자에게는 그 어떤 명당도 흉당으로 변할 뿐입니다.
인생의 후반전에서 우리가 닦아야 할 가장 깊은 공부는 바로 이 소리 없는 마음의 언어를 정화하는 일입니다. 나쁜 말을 하지 않는 것을 넘어 나쁜 생각을 품지 않는 경지에 이를 때 비로소 그대의 운명은 거대한 물줄기를 바꾸어 대양으로 나아갑니다. 잠시 눈을 감고 그대 내면에서 자동적으로 반복되는 생각의 회로를 가만히 지켜보십시오. 그 독백들이 그대를 응원하는 빛의 언어인지 아니면 그대를 주저앉히는 어둠의 언어인지 분별해 보아야 합니다. 내 마음의 주인은 나라는 사실을 잊고 떠도는 생각들에 끌려다니며 스스로를 저주해온 시간들을 이제는 멈추어야 합니다. 독백은 그대의 영혼이 먹는 음식이니 독이 든 음식을 매일 스스로에게 먹이면서 건강한 삶을 기대할 수는 없습니다. 이제는 마음속 깊은 곳에서부터 나는 존귀한 존재이며 나의 삶은 축복으로 가득하다는 선언을 조용히 시작해야 할 때입니다. 마음속의 독백이 맑아질 때 그대의 얼굴에는 빛이 나고 그대의 발걸음에는 힘이 실리며 주변의 기운도 덩달아 살아납니다. 남들은 듣지 못해도 세상은 그대의 속삭임을 듣고 있으며 그 속삭임이 곧 그대의 내일을 창조하는 설계도가 됩니다. 비밀스러운 마음의 업을 정화하는 자만이 운명의 파도를 타고 자유롭게 항해할 자격을 얻게 될 것입니다. 이제는 소란스러운 세상의 소음보다 내 안에서 울려 퍼지는 고요한 축복의 소리에 더 귀를 기울여야 합니다. 그대의 마음이 평온의 언어로 가득 찰 때 비로소 모든 막혔던 운의 통로가 기적처럼 뚫리게 될 것입니다. 7부 비로소 언어의 감옥을 벗어나 행운의 바다로 나아가는 법. 우리가 그동안 옳다고 믿고 행해왔던 언어의 습관들이 사실은 스스로를 가두는 보이지 않는 창살이었음을 이제는 분명히 보아야 합니다. 자신을 낮추는 비하와 세상을 등지는 냉소 그리고 신중함으로 포장된 불안과 정의의 이름으로 휘두른 비난이 어떻게 그대의 운명을 갉아먹었는지 깨닫는 것이 해방의 시작입니다. 말은 마음의 그림자이며 그 그림자가 짙을수록 그대의 본래 밝은 빛은 가려지고 다가오던 복의 발걸음도 그늘 속에서 길을 잃게 됩니다. 운이라는 거대한 바다를 향해 나아가기 위해서는 먼저 내 입술을 어지럽히던 거친 파도를 잠재우고 고요한 침묵의 힘을 회복해야 합니다. 침묵은 단순히 말을 하지 않는 상태가 아니라 내 안의 맑은 기운이 밖으로 새어나가지 않도록 단단한 둑을 쌓는 성스러운 행위입니다. 지난 세월 우리가 얼마나 많은 말을 허공에 흩뿌리며 정작 소중한 생명력을 낭비해 왔는지 돌이켜보아야 합니다. 말이 많아질수록 기운은 흩어지고 기운이 흩어지면 운의 물줄기는 갈 곳을 잃어버리고 맙니다. 이제는 채우기보다 비우는 법을 배워야 하며 입술을 열기 전에 그 말이 타인과 나에게 진정으로 이로운 씨앗이 될지 가만히 헤아려 보아야 합니다. 운을 바꾸는 비결은 특별한 주문을 외우는 것이 아니라 내 입술을 통과하는 모든 언어에 자비와 긍정의 순결을 불어넣는 데 있습니다. 내가 뱉은 말이 꽃향기가 되어 세상을 적실 때 그 향기를 맡고 찾아오는 나비처럼 행운은 자연스럽게 그대의 어깨 위에 내려앉을 것입니다. 진정한 지혜는 운명이 밖에서 주어진다고 믿는 어리석음을 벗어던지고 스스로가 운명의 조각가임을 선언하는 데서 시작됩니다. 그대의 언어는 그 조각가의 칼날과 같아서 매 순간 그대의 내일을 정교하게 빚어내고 있습니다. 부정적인 말을 멈추는 것만으로도 그대의 대지는 정화되기 시작하며 긍정적인 선언을 더할 때 비로소 그 땅에는 복의 싹이 돋아납니다. 인생의 후반전은 화려한 언변으로 자신을 증명하는 시간이 아니라 고요한 진실의 언어로 자신의 존재를 증명하는 시간이어야 합니다. 언어의 감옥에서 걸어나와 탁 트인 행운의 바다를 마주할 때 그대는 비로소 삶의 진정한 주인으로 거듭나게 될 것입니다. 그동안 그대를 짓눌렀던 무거운 말의 굴레를 이제는 과감히 벗어던지십시오. 누구의 탓도 아니며 환경의 탓도 아닌 오직 나의 말 한마디가 나의 세상을 만든다는 이 엄중한 진실을 가슴 깊이 새겨야 합니다.
말의 온도가 올라가면 삶의 온도도 따라 올라가고 말의 격이 높아지면 다가오는 인연의 격 또한 함께 높아지는 법입니다. 매일 아침 눈을 뜰 때 스스로를 향해 건네는 첫마디를 축복과 감사의 언어로 채우는 작은 실천이 거대한 운명의 수레바퀴를 움직입니다. 이제 이 길고도 깊은 지혜의 여정을 마무리하며 그대에게 마지막 축원을 올립니다. 그대의 언어가 상처받은 이를 치유하는 약이 되고 절망에 빠진 이에게는 등불이 되기를 바랍니다. 무엇보다 그대 자신을 가장 먼저 사랑하고 존중하는 언어로 그대의 하루를 가득 채우시길 염원합니다. 말의 감옥을 부수고 나온 그대 앞에는 이제 끝을 알 수 없는 행운의 바다가 눈부시게 펼쳐져 있습니다. 그 평온하고 풍요로운 바다 위에서 그대만의 빛나는 인생을 마음껏 항해하십시오.